ကျွန်တော်တို့ကြောင်ကြားဒီဇိုင်းဖန်တီးပုံလေးကိုဆက်ပြီးလေ့လာကြပါမယ်အဲ့လိုအဲ့တော့ကျွန်တော်တို့ဖိုင်တွေကနေရောင်းတောင်းလိုက်ပါတယ်တော့ပို့လို့ short size ကိုရွေးထားပါမယ် create ဆောင်းအိုင်ပုံလေးဆွဲมาဖြစ်တဲ့အတွက်ညမှာ edit 2ကိုကျွန်တော်ရွေးပါတယ်ရွေးပြီးတော့ order လေးနဲ့ရှင်းလေးကိုဖိပြီးတော့ချိုးညီညီဆွဲပါတယ်ไซต์ตามมาพูดด้วยกดทุกทีนี่เนี่ยมาจะเอาหน้าลําก้วยย้ายแท้มาเมจับไปส่วนอันน่ะเข้าป่ะเออรักเลทาเมสเลชั่นโอเคยอมพี่มั้ยยอมไม่พี่เกินมาเราเรียติตะคู่ต้องทามามั้ยเอาเนี่ยเราดิตะคามาတော့ยอม2မျိုးได้ไม่ต้องญินมา2မျိုးต้องญินมาแล้วต้องหมดด้วย gradient 2ဒီဘက်มา gradient 2ရှိပါတယ်အဲ့ဒါတစ်ချက်နေပါဒီနေရာမှာကျွန်တော်တို့ကိုကြိုက်တဲ့ยอมကိုဒီနေရာကနေတတ်မှတ်လို့ရတယ်ဒီနေရာမှာတစ်ยอมနဲ့ပို့ပြီးต้องလို့ရတယ်နေအောင်သုံးအောင်သုံးခြင်းလည်းရပါတယ်ဒီနေရာမှာတစ်ချက်ထောက်လိုက်ထောက်ပြီးတော့ဒီနေရာမှာကုချက်တဲ့ရောင်လေးဆက်ပြီးတော့ရွေးလို့ရပါတယ်ကျွန်တော်လောတဲ့နေအောင်ဒီလိုဒီကြိုက်ကိုမသုံးခြင်းတဲ့ရောင်လေးဒီလိုဖြုတ်လိုက်လည်းရပါတယ်ဗျာဒီနေရာမှာကျွန်တော်နေအောင်လေးရွေးထားပါမယ်အဲဒီနောက်မှာတော့ကျွန်တော်ဝါရောင်လေးပေါ့နှစ်ချက်နှိပ်လိုက်ပါအဲ့မှာဒီမှာဝါရောင်โอเคโอเคပြီးရင်ကျွန်တော်ဒီအပေါ်တောင်းသားလေးရနေပြီးတော့ဒီ gradient 2ကိုရွေးထားလို့ရှိရင်သူနဲ့သက်ဆိုင်တဲ့ပုံစံလေးပေါ့နော်ကျွန်တော်ဒီဒီကူမှာကျွန်တော်က linear gradient ပုံစံလေးကိုကျွန်တော်တို့ကအသုံးပြုပြီးတော့ဒီဘက်ကိုပဲဆွဲချလိုက်ပါမယ်ဒါကျွန်တော်တို့က linear gradient ကိုမသုံးဘူးဆိုရင်ဒီပုံစံလေးပေါ့နော်ဆွဲကြည့်ပါမယ်radiant gradient မှာဒီကောင်ကတော့ angle gradient တော့ဒါတော့ကျွန်တော်တို့ဒီ linear gradient to gradient ကိုရွေးပြီးတော့ရောက်ဖြည့်ပါမယ်ဒီလိုလေးပဲဆွဲချလိုက်ပါကြိုက်ပြီဆိုရင် control d ပြီးရင်ဘူးတူကိုရွေးထားမယ်ဒါမှကိုလိုလိုရွှေ့လို့ရမှာဖြစ်ပါတယ်ပြီးရင်ကျွန်တော်ဆောင်းဝိုင်းညာလေးတစ်ခုဆွဲဖို့ဆွဲပါမယ်ဆွဲဖို့အတွက်ဒီလေတူကိုဒီခါရွေးပါတယ်ပြီးရင် order လေးနဲ့ရှင်းနေအောင်ဖိပြီးတော့ဆွဲလိုက်ပါတယ်ဆွဲပြီးတော့ကျွန်တော်သူ့ကိုရောက်ဖြစ်မယ် selection backlit ထောင်း main selection okay နေရောင်လေးရွေးမယ်ဒီနေရောင်လေးကျွန်တော်ကြိုက်ပြီဆိုရင်အဲ့တိုင်းပဲထားလိုက်ရပါတယ်ထားပြီးတော့ order bus space ကြိုက်ပြီ control d ဖြုတ်မယ်ပြီးရင်ကျွန်တော် swipe ပုံစံလေးပဲ swipe ကြပုံစံလေးပဲယူมาဖြစ်တဲ့အတွက်အလင်းကနေဖြတ်ချမယ်အဲ့လိုအဲ့လိုဖြတ်ဖို့အတွက်ကျွန်တော်တို့ဒီကောင်ကိုဒီကကျွန်တော်တို့စောင်းကပထမလေယာဉ်နဲ့ရောသွားတာဖြစ်ပါတယ်ကျွန်တော်တို့ဒီလိုဖြစ်နေတဲ့လေယာဉ်တွေကိုပြန်ခွဲကျင်လည်းရပါတယ်အဲ့လိုခွဲဖို့အတွက်ဆိုရင်တော့ကျွန်တော်တို့သူ့ကိုတက်တက် selection ပေးပြီးတော့ပြန်ခွဲထုတ်ရမှာဖြစ်ပါတယ်အဲ့လိုထွက်တော့ပတ်ဆိုရင်တော့ဒီမှာ selection rectangular mark 2ဆိုတာလည်းရှိပါတယ်စလချင်လွယ်တကူပေးတဲ့အရာလေးတွေမှာကျွန်တော်တို့ဒီကောင်လေးကိုသုံးလည်းရပါတယ် Indicator Mark 2 Mark 2မရသုံးတော့ရပါတယ်ကျွန်တော်တို့ Rectangular Mark 2လို့ရွေးပြီးတော့ဒီလိုမျိုးလေးဆက်လက်ပတ်လိုက်ပါပတ်ပြီးတော့ Control Shift G နေရာတွေကိုခွဲထုတ်တဲ့ command မှာ Control Shift G ကွဲသွားပါပြီပြီးရင်တော့ကျွန်တော်သူ့ရဲ့ Center Map ကိုတီးဖို့အတွက်ဒါလေးကို Show Transform Control တစ်ချက်နှိပ်လိုက်ပါတယ်နှိပ်ပြီးတော့အလယ်ပေါ့ Center ပေါ့ကျွန်တော် Center လေးလိုက်ပါပြီးရင်ကျွန်တော်တို့ဒီမှာ rectangle rectangle 2လေးကိုယူပြီးတော့ပေါ်လာနေပြီးတော့ဒီလိုမျိုးလေးဆွဲချလိုက်ပါဆွဲချပြီးတော့ rectangle ထောက် main selection okay ပြီးရင်ကျွန်တော်သူ့ကိုဖြတ်မယ်ဒီဘက်ကနေ delete ကိုနှိပ်လိုက်ပါ
อ๋อถ้าสวยสว่างยาเล็บเช็ดต่อไปพี่เป็นคอนโทรลดีบูดูอยู่ไหมสว่างยาเล็บจะนั่งรู้ที่บอกช่วยไหมตัวยังก็ทำไหมอดีตก็สต๊อกตัวช่องเชื่อเราพูดตัวเองกูคอนโทรลดีกว่าในยามไหมเป็นเดี๋ยวดาวน์โหลดเนี่ยนี่บ่กูโหลดเลยเลยสวยพี่อ่ะช่องเชื่อเราเลยยามไปดูดีดูดีแล้วกูเราเลยสวยเลยยาเลยเลยเลยยาเลยเองกูโทรออเดอร์ดีกูโทรออเดอร์ดีอ่ะก็ไปกดแมพใช่ไหมกูโทรออเดอร์ดีในเรื่องเลยเชนในบีดูดูเลยตาลิสวยเท่าไหร่เองสวยเท่าไหร่ดาพี่เบียดูดูเลยสวยอะไรดาพี่เบียเดี๋ยวเดี๋ยวคู่ปอละมาใช่ไหมเลยเนาะเราเราบีเนี่ยอย่าเดี๋ยวแชทข่าวเราอย่าส่งเชนกูโทรสักคนได้บีเยอะส่งเลยยาไปเรามาต่อเลยฮะรูปแบบส่วนคอนโทรลเซ็ตขั้นส่งมาส่วนคอนโทรลเซ็ตอันดับบูบีโดเราก็เบสอย่างสุดเช่นเราคอนโทรลออเดอร์ซับบ้าเราจะก็ไปทับว่าไหมคอนโทรลออเดอร์ดีกว่าท่านในบ้าดูเลยเบสเวทเท่าไรบ้าเลยดูดาวน์เลยอันนี้มีอย่างดีดูไม่อย่างเท่ได้มาไม่อย่างบอลอะไรขาดตัวเองช่วยลุยยาบ้าพี่เช่นได้กีบุกันในบีโดมีอะไรในบีโดเลยดูดูเลยยี่ลุยยาบ้าดีใจบีอันดับข้อเราตัวรู้กูดีบ่ในเมียดีที่กูกระดูกกูพวยมาไหมเราพวยบ่ได้ชิปพี่บีเนาะพอต้องเลี้ยวสลับบันไดบีเนาะเอาดีเอากูได้เงินชิปพี่ทำมาได้บีเอ็นได้ไรไปบีเอ็นดีก่อนในวีดีนาได้มากรุพวยบ่ด้วยนั่นมากรุสีมาได้เอาแต่มาตัวกระดูกกูในแนวเวลามาบีบีเอ็นจะนอนตัวเมียลงในขนาดไม่ทำไรบ้างบีเอ็นจะนอนดูกาแปดดูได้อยู่ไรบ้างไหมในแบบว่าแปดดูสีมาได้แปดดูสุดาเราจะนอนดูมีนเลยดีกว่านะมีนเลยดีจะนอนดูเซลูยาดูว่าดูมันชัดชาเลยสามส่วนมันชัดชาเลยยี่มาเด็ดเด็ดทว่าบุญนะเชฟพีทามะดีกว่ามาเด็ดเด็ดทว่าบุญนะกูจะดีกันดีกว่าเชฟพีทามะดีกว่าลงเลยปอนี่เนี่ยขาดตัวหน่อยยาบาบีเซลูยาไปใจบีส่วนจะนอนดูสเลชันเบี้ยวไหมแล้วมีเปล่ามั้ยส่วนคลายลงไม่สเลคชั่นลงเลยยาเลยเอาไม่ลงเช่นมุส่วนเลยคีย์บอร์ดก็เนี่ยคอนโทรลอันเดอร์ด้วยคอมมานด์มาคอนโทรลอันเดอร์เอาลงไปแล้วขอเลยยาไปสเลคชั่นก็ตัวยาวพี่มั้ยอย่ายาวพี่มั้ยจนดีเนี่ยเลยยาเลยไปแล้วอย่ายาวอยู่เลยโอเคพี่เอาเลยยาตะคู่ขอมั้ยออเดอร์บัสเวยาพี่คอนโทรลดีพี่จนดิแล้วเนี่ยมาไลน์นี่ดิพอจะมาเนี่ยเราพอพูดอ่ะรถดังกูละรถดังแกดูจะนอนอยู่ไรบ่ายอยู่ปีน้อดิโรลีท้องแดงออกมาได้มาช่วยไรบ่ายดิโรลเต็มที่เลยบ่เนาะพี่ยังกดโทษดีดูแลไหมดูท้องนี่มาดิโรลีบ่อยยาบ่ายได้เลยยาบ่ายตัวช่วยเจเน่ช่วยเจเน่ตัวนี้ตัวนี้เราช่วยยามาพี่บ่ายดิโรลไม่ได้บ่อยนะช่วยเลยยาบ่ายอ๋อตัวท้องเจเน่ตัวดีเนี่ยนี่มันได้เนี่ยนี่ท้องเลยยาบ่ายเป็นอนาคตป่ะยาบียาบีส่วนดูโก้สลัดเชนไปไหมจะเราเพี้ยเพี้ยทำมาเพี้ยเดินนะสลัดเชนไปไหมกีบัวนี่ก็ทุ่งอันดาในเมดลี่อ๋อเพี้ยตัวบาบีเราดีในท่าได้เลยมาดิสลัดเชนนี่กูช่วยกูไม่ยาบอกอะไรไม่ยาเลยด้วยเราดีเนี่ยเลยมาตัวยาสลัดเชนบงได้บ่เนาะชีไปอะไรอยู่ยุ่ยทามาชีไปได้ไรปะได้ไรเลยเชนเนาะดีเราไม่รู้ได้พอละไหมอ่ะส่วนเราจะเราสลัดเชนนี่เดี๋ยวรวยดีกูช่วยเรายามาชีไปเนี่ยดีเนี่ยมาจะเราดีที่เชนได้ปะไหมเว็บมาเลยดีเราเลยดีจีดีเลยในตัวปะเป็นสลัดเชนเยอะไหมกดโทษทีพี่เราจะเรารู้ว่าคุณนั่นคือยาวมาดูอ่ะพี่รู้ยาวไปแล้วพี่บอกด้วยดีแบบก็ไม่ใช่วันดูเร็วยุ่ยไปยาวไหมไม่ใช่วันดูเร็วยุ่ยไปยาวไหมดีเลียเร็วยุ่ยทาบีเนาะเราดูดีเนียลีมาก็เลยจะเช็ดเท่าไรบ้างไหมเท่าไรเนาะดีเนียมาสิ่งที่มองละไปอันนี้มาดีแบบก็ดีบีเนาะยาวโอ้ดีมาจะนอนรอเดี๋ยวเซียงยุ่ยไหมโอเคออเดอร์เบสไป
ดีเนี่ยมาได้สองอันได้ไหมมาจะมาดูเท่าไรเด้ดีเนี่ยมายองอยู่เด้ออดาบัสไปยืนยามายองอยู่เด้ท่าทาเด้มาจะวันดูเนี่ยออดาบัสไปท่าไรเด้ยืนยามายองอยู่เด้โอเคออดาบัสไปยืนยามายองอยู่เด้ยองมาจะวันดูท่าเด้ยืนยามายองอยู่เด้ออดาบัสไปยินยามายองอยู่ไหมอันนี้วันดูเด็ดเท่าเด้ออดาบัสไปอ๋อคุณสวยเนาะยองเลยดิมาดูรอบเอาดูยองเลยเนี่ยดูบ่เนาะเอเสร็จเชียงก็เพียวไหมกดทุกทีพี่จะนอนซาดยองย้ายบ้านไหมซาดยองซาย้ายพูดด้วยดิบักกันตายดูแต่ดูว่าจะย้ายบ้านเลยย้ายบีเนาะก็สาลีจะชาเลยไปชาบีแล้วจะนอนฟรานุย้ายไปบ้านเลย F R I E N T ฟรานเป็นมูดูจะชาอยู่บ้านอยู่บีแล้วจะนอนตู้ยองจะนอนเปียงเงี้ยมาเปียงเงี้ยมาเนี่ยใต้ดูเวลาขับยานอยู่บ้านอยู่บีแล้วในเนี่ยมายานในบีแล้วมาดูได้ยองในอยู่ดูยาวไปโอเคถ้าหมดยองเนี่ยผมมีเวียนเนี่ยตู้อะก็ลาดีกว่าที่บ้านมายองนี่กูจ่ายเนาะดิบ้านมาเกรเดียนโอบาเลติดตั้งชีวาเลยตัวที่ฉันได้แล้วเชียร์ดิบ้านเกรเดียนโอบาเลดีเนียเลดีมายองเลดีอยู่ดูยาเลยดีเขาเลได้แล้วเชียร์ดาลีกาลาปองเลโปลามาบีไอ้มากูจ่ายได้ยองเลดีแต่ถ้าพอชาบีทันได้ยองเลชีวาเลยจ่ายไปสวยโอเคในบ้านดูพองจัวเราพูดด้วยบีเบ้อันบ่อพองจัวบ้างอินเนียลีนี่มาบ่เนาะกูรู้ตัวเลยดิมาอันบ่ท่าได้มาชื่อเสียงจันยันได้นะบ่เนาะมาเด็บบ่เด็บบ่ไลน์นี่แน่ดาบ่เนาะดิมาไซไซก็แล้วกูช่วยตัวเชิงเลยยาเลยโอเคยาบิสโซโลจีเนี่ยจะนอนตู้บาร์ดิเกย์ท่าเนี่ยนะท้องไรท่าเนี่ยนะไอ้ลูกท้าบูดาไรก็เลยท้าเนี่ยบาร์ดิเกย์อ๋อยาบาร์บิสยาช่วยเนี่ยเนี่ยบูดูยุ่ยเด้ยุ่ยบีเนาะดิโนเล่นได้เด้ปวดทุดีบอเอาช่วยเนี่ยออเดอร์เลยพิมพ์ไปเนาะบอช่วยได้เนี่ยอันนี้เราเลเรียนในส่วนจงเลยยะแล้วเราจะซาลีจะย้อนทายเฉยเนี่ยไอ้ด้วยไอ้ดูเลยว่าจะขับยังยุ่ยบ้างเลยยุ่ยบีเราก็ซาลีเฉยเฉยเลยดีD R A I N I N G training hobby นี่มาบูรุษขับยานยุ่ยเด้ยุ่ยปีเราตู้ยองเว้ยทำแบบนี้เนี่ยไอ้ด้วยดินยาลีมาดีกว่าฉันได้ปะเกรดียาอุบาลีอ๋อดินยามาตู้ไม่ได้ยองโอ้จีโน่กูใจได้ยองขับยานทำแบบเราอย่าบาดีเด้เนี่ยนี่พี่น้องจะนอนกูรู้ตัวแม่ยองนี่ยองนี่ยาบาดียองนี่วันนี้เราพี่เลยยาบาดเลยจะไปสวยโอเคไหมบ้าโอเคเดี๋ยวพองจะเลิกพูดได้พี่เบ้อันบ่เย็นนี้เนี่ยแท้ไหมดรอแชโดว์ดรอแชโดว์ว่าจะนอนตู้เย็นเย็นเลยวะเนาะอันนี้ลุ้นๆเลยอันเกลี้ยงเลยเราช่วยจีดูยาวไปเลยใจบิสวยโอเคอยู่ก่อนในคอนโทรลดินในเดในปีเนาะจะนอนในในเปลี่ยนจงอะไรไป
อ่าพี่จะนอนนี่โน่ตัวเราต้องกู้โอ้รถคู่เพื่อนทำมาไหมพม่าโอเคเนี่ยในมอดีเลยเนี่ยนกครูเราจะนอนมีลงเลยพ่อนายไปพ่อมีรถในมอดีเลยกูจะนอนตัวเราบอกท้าเจเนี่ยท้าเจเนี่ยจะด้วยอีกครูตัวเดียวเอาชาเลยบ้างในมอดีเลียนในเลจีเนี่ยด้วยก็ทุกทีใจไปสวยอันนั้นเขาเลยบ้างเดี๋ยวตัวนักครูจะนอนเลียนครูได้เพียบบ้างเลยบ้างไหมกดโทรอีแล้วนี่แม่กดโทรเอวูดูเรื่องยุทธามีเนาะนี่มาคลอเลชีมาเนี่ยอ๋อแต่ส่วนเนาะสามีนั่นคุณลองยังสนามแม่กูยาวไปสนสไลเซียนพี่แม่กดโทรดีกายไล่เลี้ยวจะเปลี่ยนได้ไล่บาบีกูส่วนเนาะเราเลยนั่นสายเลยคุยาชีบาบี